ఫ్యాక్ట్ నెంబర్ 1. అమెజాన్ ఫారెస్ట్ లో దర్ట్ అనే కప్పలు అత్యంత విషాన్ని కలిగి ఉంటాయి. దాని శరీరంపై విషం ఉంటుంది. మనం టచ్ చేస్తే చాలు చనిపోతాము. ఒక మనిషిని చంపడానికి 2 మైక్రోగ్రాముల విషం చాలు. ఫ్యాక్ట్ నెంబర్ 2. బ్రాసిలియన్సిస్ ట్రీ, దీన్నే రబ్బర్ ట్రీ అంటారు. ఈ చెట్టు నుండి తెల్లని ద్రవం వస్తుంది. దీని నుండి రబ్బర్ తయారు చేస్తారు. అడవిలో మొత్తం 1.9 బిలియన్ చెట్లు ఉన్నాయి. ఫ్యాక్ట్ నెంబర్ 3. ఒక్క 2019 సంవత్సరంలోనే అమెజాన్ అడవిలో 75,000 సార్లు మంటలు చెలరేగాయి. ఫ్యాక్ట్ నెంబర్ 4. అమెజాన్ అడవి మొత్తం నడిచిన మొదటి వ్యక్తి జేమ్స్ స్టఫర్డ్. అతను 4,345 మైల్స్ నడిచాడు. ఇది కంప్లీట్ చేయడానికి అతనికి 16 నెలల సమయం పట్టింది. ఫ్యాక్ట్ నెంబర్ 5. ఒక సెకండ్ కి 2000 నుండి 9000 క్యూబిక్ మీటర్ల వాటర్ అనేది అమెజాన్ రివర్ నుంచి సముద్రంలోకి వెళ్తుంది. ఈ వాటర్ అనేది 6 అతిపెద్ద రివర్ నుండి వచ్చేదానికంటే ఎక్కువ.